যদি কেউ কয় যে এখানে দাঁড়াতেই হবে, বলে, "না, উবাইতাম না, দেখি টানিয়া তুললে।" বেজার অইযাইন সাব। শুনা ভাইয়াইন, ইতা লইয়া মাইর করইন না জানো। আপনার আকিদারে বালা ঠিক করউক্কা যে আমি আব্দুল আহাদ কেনে উবাইয়া খাড়া অই, কেনে আমি খাড়া অইয়া নবীরে সালাম দেই, কেনে উবাইয়া নবীরে সালাম দেই, তখন আপনার মন পরিষ্কার অইযিবো যে নবী ইনো আইছইন বা নবীরে হাজির নাজির মনে করি আমার ভাইয়ে সালাম দের না। দুঃখজনক অইলেও সত্য, আজকে অতা লইয়া দলাদলি গুতাগুতি করার সময় নি রে ভাই। আজকে গোটা দুনিয়ার মুসলমান অকল এক অওয়ার দরকার আছে। এই বাংলাদেশ না, সারা দুনিয়ার মুসলমান। কউক্কা আজকে 12 লক্ষ, আমরার দেশর প্রধানমন্ত্রী বা আমরার দেশর সরকাররে তো সারা দুনিয়ার মানষে ধন্যবাদ দিলে কম অইবো। 12-14 লাখ মানুষরে আশ্রয় দেওয়া স্বাভাবিক কথা নি? আপনার বাড়ি 10 জন মেহমান আইয়া দেখউক্কা, চাচা কয়দিন বাদর দিন বাজারো যাইতে সময় তুম্বা ফুলাইয়া যাইতে। যেউ মাতাইবা খালি গেট গেটাইয়া মাতিবা এখন। লে ভাই সাব, কিতা রে ভাই, ইনা মাত, ওই মাতিস না, আল্লাহ ভাই লাইন ধরিছ। কাটা পড়ি গেছে। মাত বুঝছইন না? 12-14 লাখ মানুষ, এরারে খাদ্য সামগ্রী, ঔষধ পাতি, বিভিন্নতা দিয়া, জাগা দিয়া, বাড়ি দিয়া রাখা একটা সাধারণ সাহসর কথা নি সাব? মাতইন না কেনে? হক কথা খান কউক্কা, এরা ইচ্ছায় স্বাচ্ছন্দ্যে এরা হি দেশ তনে নিজর জান লইয়া আইছে তো। মাতরা নাই তো। আরে ভাই, নাফ নদীত কত হাজারো মুসলমানর রক্তে লাল অইছে। আজকে ইরানর, আজকে জাপানর, চায়নার জেলখানার ভিতরে কত হাজারো মুসলমান অকল বন্দি জীবন কাটে। পৃথিবীর বিভিন্ন দেশো মুসলমান অকল নির্যাতিত, নিপীড়িত অইতাছে। আজকে কুয়েত জ্বলছে, লিবিয়া জ্বলছে, ইরাক জ্বলছে, বিভিন্ন দেশ অকল খবর লইয়া দেখো মুসলমানর অস্তিত্ব শেষ অইছে। ঠিক নি? এক একটা দেশ আছিল মুসলমানর বিশ্বর মাঝে শক্তিধর দেশ। আজকে অতা দেশ অকলরে অকেজো বানাইলিছে। যেইনু মাথা তুলিয়া খাড়া অইবার চেষ্টা করইন, এন কোমরো মারতে চায়। আজকে পৃথিবীর মানচিত্রত আল্লাহর কিছু বন্দা অকল খাড়া অইছইন, এরদোগানর মতো মুসলমান, ইমরান খানর মতো মুসলমান, যারা ই জমিনর মাঝে ইসলাম আর মুসলমানর আল্লাহ নবীর পক্ষে হুঙ্কার বাঘর মতো সাহস লইয়া কথা কইতাছে। ঠিক না? ঠিক না? সত্যি করি কউক্কা চাইন, অউ সময় আমরা অতা লইয়া দলাদলি করার সময় না মুসলমান অকল এক অইবার সময়? হ্যাঁ? আজকে বাংলাদেশর নাস্তিকে কর বইর মাঝে আ দিয়ে আজান হবে, এটা কেন হবে? লেখে তোর বাপর কপাল লেখতাম নি রে? ও মাউগার ঘরর মাউগা, কিতা লেখাইতে রে? কয়, আ দিয়া আজান হবে, ইটা তার বুঝিল বালা লাগে না। উঠিয়া কর, আজান হচ্ছে শব্দধ্বনি, এটা দিয়া শব্দ দূষণ হয়। হুনো, বুয়াইজির বিয়ার মাত হুনো। কর, আজান বুঝিল শব্দ দূষণ। কত বইতল অইলে ইলা কথা বার অইতো। ইতারে বেটিন্তে উড়ন দি বাড়ি পারে। এই জানো, খালি জোরে, হ্যাঁ, ঠিক না, ঠিক না? ইতারে বেয়াদব আল্লাহরে বেটিন্তে মার ভাই। খবিস। উঠিয়া কর, কুরবানি হচ্ছে পরিবেশ দূষণ। খবিসর খবিস। এদিন আরেকগে উঠিয়া কইছে, বুরকা নেকাব হচ্ছে শারীরিক ক্ষতির কারণ। সিগারেট ধূমপান করলে যেভাবে ক্ষতি হওয়ার আশঙ্কা থাকে, বুরকা নেকাব পরলে সেইভাবে ক্ষতি হওয়ার আশঙ্কা। হুনো ভাই, ভিতর বিয়ার মাত। কই যাইতায় এখন? ইতারে রে আল্লাহ কিতা দি তৈরি করছে রে, আল্লাহ ছাড়া। অত খবিস এখন। আশা করি কউক্কা চাইন, ই সময় আমরা দুনিয়ার মুসলমান অকল এক অওয়ার দরকার আছে নি? আমার ভাই অকল, বন্ধু অকল, সব ভেদাভেদ বুঝিয়া আমরার মনো রাখতে অইবো, আমরার মালিক কে? আল্লাহ। বড় করি আত তুলিয়া কউক্কা, আমরার মালিক কে? আমরা সেজদা করি কারে? আমরা মাথা নত করি একমাত্র কার গেছে? এই জোয়ান অকল, অখান বড় করি কও, আমরা একমাত্র মাথা নত করি কার গেছে? আমরা কুনু বেটা কইতায় পারবা যে আমরা কুনু পীর বাবার গেছে গিয়া বলেছি, "বাবা, একটা ছেলে সন্তান আমাকে দাও"? কইছি নি? অউ কইয়া আইছলাম, ফালাইয়া আইছলাম, বউত জাগাত, দূর অই এক জাগাত, যে আমি মদিনা শরীফ গিয়া নবীরে কই না, "নবী, আমারে একটা ছেলে দেও।" আমরা যাইমু নবীর দরবারে, চাইমু কার গেছে? জোরে কইতে অইবো, চাইমু কার গেছে? আমি যাইমু বড় পীর আব্দুল কাদির জিলানীর দরবারো, যাইমু শাহজালালর দরবারো, যাইমু খাজা মঈনুদ্দিন চিশতির দরবারো, যাইমু ফুলতলি সাবর দরবারো, চাইমু আল্লাহর কাছে। অত অইবো আমার ফল। অথচ আমার দেশো ইলাও আছে, মাজারো গিয়া সেজদাও দের। মাতইন না তে। মাজারো গিয়া নিজর চউখে দেখছি। অউ যেগিয়ে মাজারো সেজদা দিতে পারছে, এগিয়ে কিতা কইতো না নি, "বাবা, বিপদে পড়েছি গো, আমাকে কিছু করে।" ও টুন্ডা, তুমারে কিতা করতা? ও টুন্ডার ঘরর টুন্ডা, তুমারে কিতা করলে তুমি ঠান্ডা অইবা? ও খবিসর ঘরর খবিস, তুমি আল্লাহ ছাড়া সেজদা করো কি? তুমারে ইখান কে হিকাইছে রে বেয়াদব? আর তুমি কি জাত ভন্ড পীর অইলায়, তুমি সেজদা লও কি? জুরে কইতে অইবো, ঠিক না, ঠিক না? তুমি সেজদা লও কি? বেয়াদব। এই ধরনর খবিস অকলর ভন্ডামি আইজকে আমরার দেশটা সয়লাব অইযার। আমার ভাই অকল, বন্ধু অকল, খুব সতর্ক চলইন জানো। ই জমিনর মাঝে আল্লায় আমরারে বড় কঠিন এক পরীক্ষাত ফালাইছইন। আজকে আপনে আমার মনো রাখার দরকার যে দুনিয়ার সবটা সব দাওয়াইদি যাউক, আমার আল্লার দরবার ছাড়িয়া যাইবার কুনু জাগা আমার আছে নি? নাই। মাতউক্কা। আল্লার এরিয়া ছাড়িয়া যাইবার জাগা আছে নি? আল্লা ছাড়া কেউ আমারে খাবাইতো পারবো নি? আল্লা ছাড়া একদিনর নিঃশ্বাস, 1 সেকেন্ডর নিঃশ্বাস ফালাইবার সুযোগ আমার আছে নি? ই আল্লারে ভুলি যাইতাম না, সময় সময় মনো করতাম। সব সময়। আরে না, সময় সময় মনো। শেষ দেশের মনো। সুজা জবাব দেউক্কা, সব সময় মনো রাখতাম। সব সময়, সব সময়। হ্যাঁ? সব সময়। ই আল্লার ক্ষমতা আব্রাহার বাদশার লাগি আছিল, আমরার লাগি নাই? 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 আছে নি? আল্লা আমরার পক্ষে না বিপক্ষে? এ মুসলমান, জুরে কও, পক্ষে না বিপক্ষে? আল্লা আমরার পক্ষে, এর বাস্তব প্রমাণ অইলো corona virus. Corona ভাইরাসে মুসলমান অকলর ক্ষতি করছে না, করোনা ভাইরাসে বেঈমান জালিম অকলর ক্ষতি করছে। আর নাইলে ইন্ডিয়ার বর্ডার আর বাংলাদেশর বর্ডারো কিতা আসমান জমিন পলিথিন লাগাইলি? ওই, ওই, গ্লাস পেপার টাঙ্গাই। জি না, জি না, জি না। না, না, তে গ্লাস ফিটিং। না, ইটা আল্লার কুদরতি ফিটিং। তে ই দেশো মরি যায় লাখ লাখ, আর ই দেশো কেনে 5-6 হাজার, আর ই 5-6 হাজার কিতা সারা করোনা নি? এ করোনা। 5-6 হাজারর মাঝে অর্ধেক অইবো বরুণা। খবর লইয়া দেখো, ইটা করোনার নাম গন্ধও নাই। জি না, জি না, করোনা নাই। এমনেও যাইতো কি বেচার ক্যাসেট শেষ অইয়া আইছে। বয়স গেছে এই বছর তো 80, তেমনেও চাচা যাইতাগি। এর মাঝে পাইছে অকটায়। এতে আর যাইতাগি যখন তে তালিকাত বাড়াইয়া যাও। হবায়দি সিরিয়াল বাড়ায়। কত বড় বেজুর চিন্তা। মাত বুঝরানি? কউক্কা, আপনার লাগা দেশো লক্ষ লক্ষ মানুষ মরে, আপনার দেশো 5-6 হাজার মানুষ। ইখান দি আল্লায় কিতা বুঝাইন যে দুনিয়াত মুসলমানর পক্ষে আল্লাহ আছে নি না নাই? আমেরিকাত কত লক্ষ লক্ষ মানুষ মরে, সৌদিত আর দুবাইত, কাতার কয়জন মানুষ মরছে? বেশি না। মাতউক্কা। না, না, হিসাবও আর না। আল্লার দয়া নাই আমরার লাগি? আছে। ই আল্লাহ আছে নি না ভিজিটো গেছে নি? ও আল্লায় মনো করাইয়া দেইন, মারাজাল বাহরাইনি ইয়ালতাকিয়ান, বাইনাহুমা বারযাখুল লা ইয়াবগিয়ান। হে জগৎবাসী অকল, আমি আল্লার পরীক্ষা দেখো, দুইটা সমুদ্রর মাঝে আমি আল্লায় হুকুম দিছলাম যে দুই সমুদ্র একলগে চলবায়, কিন্তু দুইটা সমুদ্রর পানি এক অইবার কুনু সুযোগ।